ពិភពលោកចំណាយប្រាក់2400ពាន់លានដុល្លារអាមេរិកលើការបង្កើនសភាវុធនៅក្នុងបរិបទនៃភាពតានតឹងដែលកំពុងកើនឡើងនៅគ្រប់ទីកន្លែងការចំណាយលើផ្នែកយោធាសរុបរបស់ប្រទេសនានាជុំវិញពិភពលោកក្នុងឆ្នាំ2023នេះបានឈានដល់ទំហំ 2.4000 លានដុល្លារអាមេរិកដែលជាការកើនឡើងដ៏ធំបំផុតចំនួន 6.8% ចាប់តាំងពីឆ្នាំ2009មកដោយសារតែការប្រណាំងប្រជែងផ្នែកសភាវុធនៅអាស៊ីប្រទេសនានាកំពុងមានការមមាញឹកក្នុងការទិញនិងអភិវឌ្ឍអាវុធយុទ្ធភណ្ឌថ្មីៗដោយជាក់ស្ដែងជប៉ុនបានជំរុញថវិកាការពារជាតិរបស់ខ្លួនដល់កំណត់ត្រាថ្មីដើម្បីពង្រឹងប្រព័ន្ធការពារជាតិការចំណាយលើវិស័យយោធារបស់សហរដ្ឋអាមេរិកវិញបានឈានដល់71ទ្រីលានដុល្លារអាមេរិកហើយដែលលើសពីប្រទេសដទៃទៀតគណៈវិទ្យាស្ថានស្រាវជ្រាវសន្តិភាពអន្តរជាតិ Stockholm ហៅកាត់ថា CPRI ដែលជាទីភ្នាក់ងារស្រាវជ្រាវនៅសូអែតដែលមានឯកទេសខាងវិភាគចំនួននិងសភាវុធបានចេញផ្សាយរបាយការណ៍ចំណាយលើយោធាឆ្នាំ2023របស់ខ្លួនពាក់ព័ន្ធនឹងប្រទេសជុំវិញពិភពលោករបាយការណ៍នេះបានបង្ហាញថាការចំណាយលើផ្នែកយោធាពិភពលោកបានកើនឡើងក្នុងរយៈពេល9ឆ្នាំជាប់គ្នាហើយនេះគឺជាលើកដំបូងចាប់តាំងពីឆ្នាំ2009មកដែលការចំណាយលើផ្នែកយោធានៅក្នុងតំបន់សំខាន់ៗចំនួន5នៃពិភពលោកពោលគឺអាហ្វ្រិកអឺរ៉ុបមជ្ឈមបូព៌ាអាស៊ីប៉ាស៊ីហ្វិកនិងអាមេរិកបានកើនឡើងយ៉ាងច្រើនសម្បើមជាពិសេសអឺរ៉ុបអាស៊ីប៉ាស៊ីហ្វិកនិងតំបន់មជ្ឈមបូព៌ាមានការកើនឡើងច្រើនបំផុតការចំណាយផ្នែកយោធារបស់សហរដ្ឋអាមេរិកគឺលើសពីប្រទេសផ្សេងៗទៀតហើយរបាយការណ៍របស់ភ្នាក់ងារស៊ីព្រីបង្ហាញថាសហរដ្ឋអាមេរិកចិនរុស្ស៊ីឥណ្ឌានិងអារ៉ាប៊ីសាអូឌីតគឺជាប្រទេសចំនួន5ដែលមានការចំណាយលើវិស័យយោធាខ្ពស់ជាងគេក្នុងលោកការចំណាយលើវិស័យយោធារបស់សហរដ្ឋអាមេរិកបានកើនឡើង 2.3% ក្នុងឆ្នាំនេះគិតជាទឹកប្រាក់ឈានដល់916,000លានដុល្លារអាមេរិកដែលស្មើនឹងប្រហែល 2.5% នៃចំនួនសរុបរបស់ពិភពលោកប្រទេសចិនបានបង្កើនការចំណាយលើវិស័យយោធារយៈពេល29ឆ្នាំជាប់គ្នាដែលជាប់ចំណាត់ថ្នាក់លេខ2ជាមួយនឹងការចំណាយសរុបក្នុងឆ្នាំ2023ចំនួន296,000លានដុល្លារកើនឡើង 6% ចំណាត់ថ្នាក់ចាប់ពីទី3ដល់ទី10គឺជាប្រទេសដូចខាងក្រោមប្រទេសរុស្ស៊ី109,000លានដុល្លារកើនឡើង 24%ឥណ្ឌា 83.6 ពាន់ដុល្លារកើនឡើង 4.2% អារ៉ាប៊ីសាអូឌីត 75.8 ពាន់ដុល្លារកើនឡើង 4.2% ចក្រភពអង់គ្លេស 74.9 ពាន់ដុល្លារកើនឡើង 7.9% អាល្លឺម៉ង់ 66.8 ពាន់ដុល្លារកើនឡើង 9% អ៊ុយក្រែន 64.8 ពាន់ដុល្លារកើនឡើង 51% បារាំង 61.3 ពាន់ដុល្លារកើនឡើង 6.5% និងជប៉ុន 50.2 ពាន់ដុល្លារកើនឡើង 11% អីយ៉ាលោកអ៊ីប្រាហ៊ីមរ៉ៃស៊ីប្រធានាធិបតីអ៊ីរ៉ង់បានគម្រាមគំទេចអ៊ីស្រាអែលឲ្យរលាយពីផែនដីហើយប្រសិនបើប្រទេសនេះហ៊ានតែវាយប្រហារអ៊ីរ៉ង់ម្ដងទៀតនោះលោកប្រធានាធិបតីអ៊ីប្រាហ៊ីមរ៉ៃស៊ីបានអញ្ជើញទៅដល់ប្រទេសប៉ាគីស្ថានកាលពីថ្ងៃច័ន្ទសម្រាប់ដំណើរទស្សនកិច្ចរយៈពេល3ថ្ងៃលោកបានលើកឡើងអំពីភាពតានតឹងនៅក្នុងពេលថ្មីថ្មីរវាងអ៊ីស្រាអែលនិងអ៊ីរ៉ង់អំឡុងកម្មវិធីមួយនៅក្នុងខេត្តពុនយ៉ាប់កាលពីថ្ងៃអង្គារដែលអំឡុងពេលនោះលោកបានមានប្រសាសន៍បែបនេះថាប្រសិនបើរបប FN ធ្វើខុសម្ដងទៀតហើយបានវាយប្រហារដែនដីពិសិដ្ឋរបស់អេរ៉ង់ជាថ្មីនោះស្ថានភាពប្រកបជានឹងប្រែប្រួលហើយមិនច្បាស់ទេថាតើរបបមួយនេះនឹងមាននៅលើលោកទៀតឬក៏យ៉ាងណានោះនេះមិនមែនជាលើកទី1ទេដែលអេរ៉ង់ព្រមានកំទេចអ៊ីស្រាអែលឲ្យរលីពិភពផែនដីកន្លងមកក៏មានការព្រមានស្រដៀងនេះដែរសូមបញ្ជាក់ថាក្រោយមានការវាយប្រហារតាមផ្លូវលើស្ថានកងសួររបស់អេរ៉ង់នៅសេរីរហូតបណ្ដាលឲ្យមន្ត្រីជាន់ខ្ពស់របស់អេរ៉ង់ចំនួន7នាក់បានបាត់បង់ជីវិតនោះរដ្ឋអ៊ីស្លាមមួយនេះបានសម្រុចគោលដៅលើអ៊ីស្រាអែលហើយបានបញ្ជាដ្រូននិងបាញ់មីស៊ីលរាប់រយគ្រាប់ស្រោចទៅលើអ៊ីស្រាអែលវិញកាលពីថ្ងៃទី13ខែមេសាហើយក្រោយមកមិនយូរប៉ុន្មានអ៊ីស្រាអែលក៏បានបើកការវាយប្រហារសងសឹកវិញប៉ុន្តែអ៊ីរ៉ង់សម្រេចមិនតបតនោះឡើយព្រោះការវាយប្រហារនោះមិនធ្វើអ៊ីរ៉ង់ខូចខាតអ្វីធ្ងន់ធ្ងរនោះទេសូមឈប់យល់ខុសតទៅទៀតទៅទូទាត់ទៀនសុទ្ធឆៅរៀងរាល់ថ្ងៃអាចធ្វើឲ្យកើតជំងឺមហារីកក្រពះបានកុមារអាយុ4ឆ្នាំម្នាក់នៅក្នុងប្រទេសចិនត្រូវបានគេធ្វើរោគវិនិច្ឆ័យដោយរោគឃើញថាមានជំងឺមហារីកក្រពះ
ได้กรูเป็ดสนมถาโมกปีตุตูเตียนสุดชายรอดไงลูกเจยวางได้ประกันจอบในจุมเนื้อปีดามนังอสุดบารานุบานลือถาสุดชายไอปงเริงประปอนพิบซ้ำระบกโกมาจุมรุนยามินการลุล่ออย่างชาประฮะนังบงการจุมนองอาหาหรืออัมพีกุลสมบัติอย่างเดียวกันเนี่ยลูกยิ่งตายแต่เอาเจ้าปลอระบกกอดอายุบุญชนะยามสุดชายจีรรัตไงได้สังคมถาหนึ่งปุริงสกภีระบกเจ้ากอดไอ้บานละอพระซาบัตุใบจีอย่างน่ะได้สังคมระบกลูกยิ่งว่างใบจีบานพลาพโดติจิสับในแต่กรรมเดวิ้งได้สาแต่เจ้าระบกกอดจับดาวมีอารมณ์มันตรูขนมกระเปี๊ยหนึ่งบัดบ้องจมลองอาหารหนึ่งสระตุ่มกุญยางคลังลูกดอมมันตีเป็ดกรูเป็ดบานโรคเคืองถาเจ้าระบกกอดมีจุ่มงูมหาริกระเปี๊ยดำหน้ากาดำบงได้ซาแต่วัตเตอร์มิ้นแบตเตอรี่ได้มีชิมูทาซามอนเนลต้าได้จีฮัทวาลุกยิ่งวางมีกาพเนียปอ้อนนึกสมานมันดอถาอาไว้ได้กอดแตงแต่กระทาจีอาหาดอมมีประโยชน์บายจีบังกอกรุธนะดอจารุบกอนอย่างโดยเฉพาะกรณีนี้จีเมรินดักเตือนถาจุ่มเนื้อได้ทาสุดช้ามีสกปรกละอ้อจึงสุดฉันคือจีการยุลขอดแตงสรองตีมวยบอตามขบวนเปิดบังฮายท่าดมไลอาหารุปทมในสุดช้าคือเทียบจึงสุดฉันช่างง่ายนะรายจนาสมปอนโปรตีนในสุดช้าคือกระนังปีบะสำหรับร่างกายมนุษย์ขนมการมเลียฮะกันนะสุดได้จำอันรุ่ยคือมีรายจนาสมปอนโปรตีนหนึ่งตุนหายวิการติงีสรุปสำหรับร่างกายสรุปยกอัฐประโยชน์ตีปีฮันในเพยในการบ่มโพลาฮะปีการตุตุเตียนสุดช้าคือขั้วได้ซาแต่สมุนนิลาได้จิบแบตเตอรี่บังกอจึงือตูเต้ได้เมียนในขนมสุดช้าหายการชะลอแบตเตอรี่นี้อาจน้อมไม่มีการโพลาฮะทุนทุ่งหรือก็กรุธนะเจี๊ยปิเซจมปูกโกมาตุยตุยปัจจัยจุ่มเรียงเหม็นจนจีนเวียดนามในกรมนี้บานดาวโปรโมติงเอาสอดฮูดเดลเล่ยกมกายกาปาริชัดมือเติร์ดโดยแต่เติร์ดใจปีรงจะรุ่ยลุ่ปิ้งตีบสาตุ่มรอมใบกาชิ้นต่อดอกกระบุ้ยมนุปรามเนี้ยได้เปะปอนตะนังอำเภอตัวจระนี้ในขนมตีกรงโฮยี่เหม็นปัจจุบันลู่ผู้ทรัมอายุ34ชั่วโมงหนึ่งปะปุ๊ดในมินชโมธาดังที่ฮองเวนอายุ40ชั่วโมงหนึ่งลี่ที่อันงาอายุ39ชั่วโมงหนึ่งดองทินตู้เต้าอายุ41ชั่วโมงประชมหนึ่งการจอดประกันอมปีบดผลัดหนึ่งจุ้ยดาวอสอดคลายคลายนกบาเวียดนามบันปรับพนิเงสารปอในมินเวนอินสเปกกาปิดไงจันมาเซลเมนธาบรอในมินชโมธาทำกู้จิมเมคล้องได้จับดามปฏิบัติการตุจระวะคล้วนกาปีปีชั่วโมงมุนได้กรมนี้บันดาโปรโมติงเอาสดหุ่นเดเลจิตพอดกำหนดมันสกอประพบในครองดำไล่เทียบรุ่ยปูเก้บันปลาปลาสารทิศกีมีชูลบปัวจ้าจ้าหายปริ้นปอดเมียนทำไมเนื้อเลือดได้มือเติร์ดโดยเติร์ดเจงปีโรจ่ายจังกระไรขึ้นเอาสดไทลายบายจิลุเท้าหายเอาสดคละเกชบเปล่าแต่หายบายจิมินลุนุเติร์ดอัญญาโทเวียดนามซ่องไซหายบากาเซบังเกตรอฮดชินดอกกาจับลุ่นมนุบุญเนี่ยขังเลือกาปีเปะกันดาคายเมซาได้รับโอบานเอาสดคลายจำนวนเมื่อบันเทียงอปกรณ์สำหรับคลายบันล้อมเดลเล่มวยจำนวนติดพองซึ่งเป็นเชื้อถ่านในขนมจำนำถนำคลายบันล้อมเดลเล่เตียงนุรูเมียนโดยเชื้อประเภทถนำสำหรับเชื้อบาดจมือเฮิร์ตนั่งรุ่นเลี้ยต้องสุดรำไรเยี่ยดาวบาสลายคลุนไอส์งูจมในพักแต่ตึกดอกโก้ก็จะรอไงเชียงดอกฉน้ำตั้งปีจีซาสลาจีลาตะพ่อไอ้เลยสตรีอายุมาเผยประเมินชนะมาเนี่ยมุกปีติกรองโฮจิมินห์ประเทศเวียดนามบานโคยกระเลียนดมหน้ากาจองกลอยบัดหายแดดดมเรือไอเลียงเชียงจีประจำเติบไอสังกรูจีวัดบ้านนี้บ่ยงตามกาเจนซาแดดพนิเงสาราปอเดมิเอนไทเกอร์ยูในขนมเปรตทำไมนี่สตรีรูปนี้ได้เกฮาร์ทรัมทาวดับยูดำใบเรศาไอกับจนพิบระบอกกวาดดำใบจับดำเชียบใบจมือกาปีชนะมุนบรรทัดปีบางหายโรคสัญญาด้วยจีห้ามเรียงกายปีบักดอกดังห้ามนั่งตำรองนมจอกสายเจดาม W บานรีบรอประวิจารมันเดท่าคลุ้นมีนตำรับจับดำยำแต่ตกดอกโกกุ๊ดได้ลุตามเพลย์ปีเตอร์ใบแก้วจีรัตไงตั้งปีในศักดิ์ศรีในเวทจีไลโมมาแล้วได้มันบานจับอารมณ์เรื่องปะปอดอกสกปรกหนูเลยปัจจุบันกาเป็นสกปรกจีบรรทัดบรรทัดมาบางหายถ่าเนียงมีนจุ่มงื้อตำรองนมรำไรดำหน้ากาตีพรำออมได้จุ่มงื้อเลยเชี่ยมหนึ่งเพียบสไลสลังได้เตรียมกับเชื้อบาเลี้ยงเชื้อมจีประจำพองได้วิจัยมันได้ระบบ W บานเป็นเจ้าท่ากาตูตูเตียนแต่ตึกดอกโกก็จะรันหูแฮด
ือจีกตาบุยได้ตุ่มนจีนอมอินเดียสาวจำรองโดมรามไรตุ่มลอบระบบดับเบิลยูขนมกาจุ่มนัวอาหารได้ตายตึกดอกโกก็จีรีรอดไงในขนมระยะเปิลประหารเจ็ดดอกชนะมงนี้มันเมนจีเรื่องจำไรนุตีปลูกปัจจบอนมันทานในเวียดนามในไทยหรือกับกัมพูชีเต้คือมนุษย์เพื่อจานในยมตุตูเตียนตายตึกดอกโกก็คลังนะจีปิเซนในขนมจำนำอยู่บ่ไว้ได้ในยมโจจัดเพศเจ้ารู้จิตแปมแปมส่วนเจ้าท่าเพศเจ้าได้มีรู้จิตแปมแปมคลังคือเงี้ยทวายปะปอลตัดดอกตมรองนมคลังนะบาตุตูเตียนจานเลือกกับรัฐโดยจิตดับบิวให้โดยชนะประสันบาอากาศบันทอยบ้านส้มกัดบันทอยตื่นดักนอมาได้ปิดจิตไลเมนติรุโต้ตรบันสกรุตอนปีวิลีเจนปิดเตยมาได้จุนจิตปาเลสตินได้สลับในสนามได้ระบบอิสราเอลติรุโต้มาเนี่ยมีสำนางตรบันจุยสกรุตอนปีวิลีเจนปิดเตยมาได้ได้ตรบันสำหรับขนมกาวีประหารบอติฮินอิสราเอลในขนมดอมบอนราฟาได้บันสำหรับบนนูรโฮตดอกดอกประบุเนี่ยนี้บอยงตามกาดอกสองสำได้เจนปีมันเตยกระทรวงสุขาภิบาลบอปาเลสตินได้พังงีสารปอดมินรอยเตือนในปรึกไงจันนี้เพราะพบบานมันต่อถาโปรตซิเวลในขนมดับบอลกาซาได้บานสลับกาปิยุบมาซอลมันนี้คือมีนกรอมครัวซาจำนวนปีได้ในขนมนุ่มมวยครัวซามีนขมิ้นโต้ยโต้ยเราหดตลอดดับใบเนี่ยบานบาดบงชีวิตอย่างน่าเมิงติรุโต้ยมันเนี่ยตะบานกรอมจุยสุนกรัวจุยยกเจงปีปเตยมาได้ตอนเปรเวียกลายสตรีจีมาได้หนึ่งปุ๊กร่วมจุ่มหนึ่งบองสไลร์บอกล้วนบานบาดบงชีวิตอย่างอนอยอธรรมพอดในเป็นนี้ติรุได้เติร์บานปงรอดปีครูซาตั้งปีมันตอนการนี้ก้มปุ้งทันในขนมกาเมอร์ไทยบอกรูเปตในขนมมันตีเปตราฟาลูกรูเปตนุบาไปเจ้าท่าในขนมระยะเปิลใบเติร์บุญสัปดาห์ตีติรุนุหนึ่งเติร์บิงจูนตะการใส่เงียดโดยจิปูมินเยตาระบอกเกดำใบเมอร์ไทยบรรต่อดอยไลน์ในปีสูนวมเปียปอนตันในการในสลับระบบปรัตซิเวลเนโนปิยูทีอิสราเอลบันตอบถากองกำลังกลุ่นบันบากาวีประหาแต่ลือกู้ได้สกรรมประยุทธ์ฮามาหนึ่งตีตั้งระบบกรมประดับอาวุธแต่ปนนอสุบินเจ้าท่าปัจจุบันปรัตกาซาจิงปีจัดใบลินเนตไฮบันประโมดอมคณีในขนมตีกรองราฟาดำใบกิดกลุ่นในปีกาวีประหาระบบอิสราเอล